ఒరేయ్ ఒరే రాయిగా రాయి కొత్తని దెంగ రాయ్ గేమింగ్ మళ్ళీ నీకు 100 చిట్టిగాడి लंड पे गोरी बैंक लंड पे गोरी लेवल 3 बैग 75 सब में निकाल लाउडी तू भी निकाल निकाल भाईगा चल तू भी निकाल गायत्री पेरू गायत्री अरे రాలే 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 ఇప్పుడు వచ్చా బూత్కి వెళ్తే కావాల ఇంజడు హెల్మెట్ ఉంటుంది అంట Assemble! ఈ అమ్మారే ముఖాన్ని పంపడానికి ఎవరా రాయిగా రాయి కుట్టుకొని రాయిగా హెల్త్ చేసుకోరా కానీ బ్యాండేజ్ తీస్తా అనిపిస్తాను ఇది राम चाहे राई चाहे राई चाहे राई నీకెప్పుడు లేనందే వస్తున్నా నీకు పెట్టుకున్నాం అవెంజర్స్ అసెంబ్లీ ఏంద్ర ఇద్దరేనా వేరే స్క్వాడ్ ఉంటే వస్తాను నేను అరే ఏం చేస్తున్నాడు అరే బాంబు వేస్తున్నాడు రాయ్ జేసన్ రాయ్ నెంబర్ రాయి గారే ఇవ్వండి రా లోపల ఇంట్లో ఉన్నా ఇంట్లో లోపల అరే ఇక్కడ అక్కడ వస్తాను అక్కడ వస్తున్నాను ఇప్పుడే కదా ఇచ్చింది నీకు అరే హెల్త్ పెట్టుకునే మళ్ళీ వేసేసి యుద్ధం వస్తుంది కవర్ లో పెట్టుకోవచ్చుగా కాదు నాకు రివైవ్ చేయొచ్చుకొచ్చి వెళ్ళకల్లా రాయగాని ఎరే నా కొడక లంచా కొడక రివైవ్ చేయొచ్చుగా ఈ అమ్మ ఈ బాంబు దింగి నా హెల్త్ సార్ దెంగిందిరా పూకులు వేసుకో బాంబు అక్కడ స్క్వాడ్ అయిపోయింది వేరే వేరే Enemies ahead!
తెలుసు పారా ఏం దారిపోయినాయా దారి పడుకోండి అమ్మ ఇడేంది ఇడు అదే సార్ అన్నాడు దాన్ని పళ్ళకు కొట్టుకుంటూ కూర్చోండి. అదే కదా వాడు పడుకుంటే ఏంది వీడు వట్టలు పూజ చేస్తున్నా కొద్దిగా వంద సన్నా పడేతో రాయి కుత్తుంది ఎంగ అరే ఈ స్మోకులు వస్తుంది రాయిగా ఇందాక ఇట్లనే వంట కురిసిపోయింది 6 స్మోకులు తిన్నా తగలవురా రాయి దింగరా దింగరా జోన్లో అరే రాయి కానీ కుత్తా పలిపేశాలు గుత్తం జోన్లోవా సోది కుత్తేసాలు దెంగాకు పైన పండుకున్నాడు పైన కింద కొడుతున్నాడు 3 కొట్టినారు పడుకున్నాడు దీని పైన పండుకున్నాడు ఒక్కడే పని తప్పిదంగా ఏదో ఒక్క బుల్లెట్ కి చేస్తారంట నువ్వు అట్లయితే కదులుతా కొట్టాలి వాడు బుద్ధకాడు ఆయన అరే మొక్కం పైన 2 కొట్టినారా నేను ఇందా కొట్టింది అట్లంటే రాయగాడు స్టక్ అయ్యాడు అమ్మ గన్ను ఇంది ఈడెందుకు ఈ గన్ను తీసుకున్నాడు ఈడెందుకు ఈ గన్ను తీసుకున్నాడు నోట్లో మడ్డ పెడతారు రాయడానికి ఇప్పుడు రాయ సలాని జాంబు రాత్రి సందు చూసి జంపు జిలా నేనుంటే Follow me. రాయిగా I'll go around. Wait for my call. I'll get the gun. I'll go around. Wait for my call. Chicken dinner. Try dinner, bro. Okay, ఇట్లాంటి వద్దన్నది చూసిన ఆరా వెళ్తుంది ఆరా సార్ పోలే చూడ అసలు ఎన్ని తాకిందో కొడతాడు చికెన్ డిన్నర్ వస్తుంది ఇప్పుడు క్రియేట్ ఓపెనింగ్ ఇప్పుడు వద్దురా ఇప్పుడే నవ్వుతాయింది రా నీలా